少年台語老師的心聲。這擺這个社會，會當聽著囡仔講台語，講甲真輪轉的，已經誠稀罕矣。我逐工出門聽著的，攏是講華語較濟。我共一个賣早頓的阿姐講𠢕早，伊應講早安。啊我明明就共講台語，伊閣應華語。咱台灣人普遍無自信，想講講華語較高尚，這種觀念毋著，會害咱的囡仔失去在地文化的根本。咱想欲予人看會起，著愛先尊重家己的語言。台語是咱寶貴的文化資產，是足媠的語言。我是少年的母語老師，佇舊年才開始正式教國小的台語課。我佇做長期代課老師進前，就捌做過短期的。彼个時陣，我猶閣袂曉羅馬字，我無想遐濟，就穩穩仔做，有課就猛上猛代課，嘛算是一種學習。真正感謝彼當時有這个機會，我才開始對台語教學有興趣，嘛開始去學羅馬字，開始我為台語拍拚的人生。後來，我教過的囡仔攏足愛我的台語課，逐工若是看著我，就足有精神的，叫我佳慧老師，有影足甘心。上我的課會使算趣味，是按怎講呢？每一節課我攏會帶𪜶唸，閣予𪜶會當唱歌佮跳舞，表現了好的，我就共轉音仔。我的課有分組比賽，到學期尾，佗一組第一名就有禮物通領。逐个學生攏真骨力表現，我嘛予𪜶講台語的機會，親像造句，抑是我講一个主題，予𪜶表達家己的想法。若照用台語講的，會當有個人的加分。會記得拄仔開始教課的時陣，無幾个人舉手，到尾啊，我愈上愈煞拍，變做是學生舉手舉過的，猶閣愛欲講，實在不止仔趣味。總講一句，雖罔我少年，毋過對台語教學真有心，我一定會繼續拍拚，予台語課閣較深熟，予囡仔學台語會使輕鬆，閣學著誠濟物件。向望遮的囡仔以後大漢會閣對我這个老師有印象。我是少年的母語老師，我上愛講台灣話，咱做伙來講，做伙拍拚，予咱這片土地的語言佮文化閣較有尊嚴，繼續傳傳落去，好無？